윗집 그 인간의 지옥 같은 소음 속에서 나는 3년을 버텼어. 밤 12시 새벽 3시 드럼 소리 같은 쿵쿵거림. 인터폰 걸면 오히려 나한테 쌍욕을 퍼부었지. 내가 뭘 하든 내가 무슨 상관이냐고. 그 목소리 들을 때마다 내 멘탈은 산산조각 났어. 수면 부족에 시달리며 나는 이 아파트의 공식 피해자가 되었지. 오늘 드디어 기회가 왔어. 화면을 2번 터치하시면 사연이 이어집니다. 그 끔찍한 인간이 일주일 휴가를 떠났지. 복도에 캐리어 끄는 소리 들리자마자 복수의 신이 내게 속삭였어. 내가 겪은 고통 그대로 돌려줄 때라고. 창문이 아주 살짝 열린 틈을 봤어. 나는 바로 실행에 옮겼어. 초소형 진동 알람 시계 30개를 주문했지. 낚싯줄에 묶어 창문 틈으로 하나씩 침대 및 책상 깊숙한 곳에 숨겼어. 내가 돌아오는 일주일 뒤 그날 새벽 5시 드디어 지옥의 카운트다운 시작이야. 아주 작고 치명적인 진동 폭탄이 10분마다 멈추지 않고 터질 거야. 내가 짓밟았던 내 밤잠 이제 내가 잠들 수 없을 거야. 내 영혼까지 파고드는 미세한 진동 밤새도록 널 괴롭힐 거야. 겨우 500원짜리 시계 30개가 내 평화로운 휴가 후의 평온까지 박살낼 거야.